มគ្នាវេលានឹងសំគូខ្ញុំតាំងតួជួព្រំមីចូលមកអរតនីព្រះធម្មីយកផលឡាហេតុនេះព្រះគុណម្ចាស់សូមទ្រង់ត្រាស់ប្រទេសនាអនុគ្រោសពសត្វតាស្ដាប់ទេសនាគ្រានេះសូមអនុមោទនីអនុមោទនីអនុមោទនីស្ដាប់ព្រះធម៌ទេសនាយោមេតរាងវាយោមេតរាងវាបិតរាងវាចិនកាំងកណយៈបណាំងបហុសន្តនភសតិតាំងបរាភវតោមុខាំងនរជនណាមានទ្រព្យធនធានហើយខ្លួនមិនបានចិញ្ចឹមរក្សាមេត្តាបិតាដែលចាស់ជរាហេតុនោះទៅជានាំឲ្យវិនានមោតាសៈភគវតោអរហតោសម្មាសម្ពុទ្ធស្សៈនមោតាសៈភគវតោអរហតោសម្មាសម្ពុទ្ធស្សៈនមោតាសៈភគវតោអរហតោសម្មាសម្ពុទ្ធស្សៈនមថោរតនាទយស្សៈវន្តិមិទូលព្រះបង្គំអង្គខ្ញុំប្រកាសណាសូមធ្វើកិច្ចនមស្ការក្រថ្វាយបង្គំនៅប្រជុំ3នៃបត្រៃរតដែលជារតដ៏ដងឧត្តមខ្ពង់ខ្ពស់ដល់លើលោកនឹងសូមចម្រើនពរញាតិញោមជាពុទ្ធបរិស័ទអិសរាដើមទានប្រធានដើមវេនដាក់វេនកាន់បិណ្ឌវេនទី4នៅក្នុងថ្ងៃ4រោចរនោចនៃខែផុតបុត្រឆ្នាំម្សាញ់សប្តាហ៍ពុទ្ធសករាជ2569ត្រូវថ្ងៃទី11ខែវិច្ឆិកាខែកញ្ញាគ្រិស្តសករាជ2025នៅក្នុងឱកាសវេលាល្ងាចនេះគឺអិសរាដើមទានប្រធានដើមវេនរបស់លោកឪពុកអ្នកម្ដាយញាតិញោមជាពុទ្ធបរិស័ទចំណោះជើងវត្តសវណ្ណគិរីវ័នតានីរបស់យើងទាំងអស់គ្នាដល់ពុទ្ធបរិស័ទញាតិញោមតាមតែពីវេនរួមរហូតមកដល់វេននេះគឺពុទ្ធបរិស័ទនៅម្ចាស់ដើមវេនស្មើគ្នាគឺថាដែលបានអញ្ជើញមកសំបីតែភ្លៀងផ្គរអីយ៉ាងណាក៏ដោយក៏នៅតែឆ្លៀតពេលដ៏មានតម្លៃដើម្បីលៃលោកនៅក្នុងការបំពេញបុណ្យបំពេញកុសលសុខោបច្ចសៈអុជយោការសន្សំបុណ្យនាំមកនៅសេចក្តីសុខបុគ្គលដែលមានបុណ្យនេះហើយរមែងនឹងមានជាទីពឹងរមែងនឹងមានទីជំរករបស់សពសត្វរៀងខ្លួនសពសត្វទាំងឡាយដែលអាចប្រព្រឹត្តដែលអាចរស់នៅជាមួយគ្នាបានអាស្រ័យទៅមានធម៌អាស្រ័យនៅក្នុងការប្រតិបត្តិធម៌អាស្រ័យនៅមានសទ្ធាអាស្រ័យនៅមានទិដ្ឋិដូចគ្នាបានអាចរស់នៅជាមួយគ្នាបានប្រសិនបើបុគ្គលទាំងឡាយមិនមានសទ្ធាមិនមានសិលមិនមានទិដ្ឋិដូចគ្នាទេមិនអាចរស់នៅជាមួយគ្នាបានឡើយសាធុសប្បុរសគ្រប់ស្រីប្រុសស្រីគ្រប់រូបទាំងអស់យ៉ាងណាមិញញាតិញោមក៏ដូចគ្នាដែរ
ប្រសិនបើរស់នៅជាមួយគ្នាអត់មានធម៌มันអាចរស់នៅជាមួយគ្នាបានទេវាគ្រាន់តែទិដ្ឋិតនតែការយល់ឃើញហ្នឹងគឺទិដ្ឋិនេះការយល់ឃើញការប្រព្រឹត្តដូចគ្នាការមានសិលដូចគ្នានឹងគឺរស់នៅជាសុខនឹងគ្នាហើយបើមិនជាយើងអត់មានសិលអត់មានទានអត់មានសទ្ធាហ្នឹងมันអាចរស់នៅជាមួយគ្នាបានទេរមែងនៅប្រឆាំងនឹងគ្នារមែងនឹងតបតគ្នាគឺនិយាយទៅគឺលំបាកតែម្ដងអញ្ចឹងគឺញាតិញោមមាននៅសមាទិដ្ឋិក្នុងការកាន់យកនៅនមស្ការក្នុងថ្ងៃវេនទី4នេះរហូតដល់បានសមាទានសិលស្ដាប់ប្រសង្ឃចម្រើននៅព្រះបរិត្តជាជ័យមង្គលហើយរហូតមកឱកាសវេលាងាកហ្នឹងក៏និមន្តធម្មកថាដើម្បីសម្ដែងនៅពធមទេសនាចែកជូនជាធម្មទានសម្រាប់វិយលតាជាបំណឹងនៃជីវិតឬក៏ជាបតិបំភ្លឺនៃផ្លូវទិដ្ឋិរបស់យើងហ្នឹងឲ្យរឹតតែល្អឲ្យរឹតតែវិសេសវិសាលសំបីតញោមបានអញ្ជើញមកដល់ក្នុងវត្តហើយវាស្ថិតនៅក្នុងការបន់ហើយក្នុងវត្តរបស់យើងហ្នឹងគឺក្នុងការប្រព្រឹត្តក្នុងការធ្វើហ្នឹងគឺល្អប្រសើរដែលមានទិដ្ឋិមួយឃើញប្រសង់មកគឺមានសេចក្តីសុខផ្លូវចិត្តដែលមានសមមនុស្សណាសមមនុស្សរីករាយដោយចិត្តនឹងត្រេកអរឃើញប្រសង់សូត្រប្រាជានៃពធហ្នឹងក៏សុបាយចិត្តមកគណៈហ្នឹងបុណ្យរបស់យើងហ្នឹងកើតមកណាបន្តបន្ទាប់រាប់គឺល្អវិសេសវិសាលអញ្ចឹងញាតិញោមភ្លើងមិនដាំទឹកក្តៅទៅដឹងហើយភ្លើងអត់ដាំទឹកក្តៅណាមិនបានញាក់អញ្ចឹងពីណាគេធ្វើអីណាភ្លើងញាក់រហូតណាដាំដកសិនទៅវាស៊ីភ្លើងអានឹងវាបឺតភ្លើងខ្លាំងហ្នឹងដកបន្តិចសិនសូមអធិស្ឋានញាតិញោមពុកអត់មានណាមិនចឹងចឹងគឺនៅក្នុងកាលដែលបានមកឃើញប្រសង់ដ៏ល្អចឹងទៅយើងហៅថាទស្សនានុត្តរិយៈការឃើញរូបដ៏ល្អនឹងគឺជាមង្គលដ៏ឧត្តមដែរញាតិញោមការឃើញរូបដ៏ល្អញាតិញោមណាគឺជាមង្គលដ៏ឧត្តមអញ្ចឹងគឺនៅក្នុងគាថានៃបរាភវៈសូត្រនេះលោកលើកឡើងអំពីគាថាទី4ណាវិនិច្ឆ័យទី4ហ្នឹងមានន័យដូចម្ដេចបានលោកលើកឡើងយោមេតរង្វាបេតរង្វាចិនកាំងណាកតបយោបណੰបហុសន្តោអ្នកភរតិតាំងបរាភវតោមុខាំងគឺនរជនណាមានទ្រព្យធនធានហើយខ្លួនមិនបានចិញ្ចឹមរក្សាមេត្តាបិតាដែលចាស់ជរានឹងហេតុនោះទៅជានាំឲ្យវិនិច្ឆ័យកណានឹងគឺសំខាន់ញាតិញោមក្នុងការចិញ្ចឹមបីបាច់គំពីរក្សាចំពោះលោកអ្នកដ៏មានគុណរបស់យើងសម្បីតែយើងលំបាកកំសត់ទុរគតអត់យ៉ាងណាក៏ដោយប៉ុន្តែយើងត្រូវតែលៃលោកក្នុងការចិញ្ចឹមរក្សាចំពោះឪពុកចំពោះម្ដាយរបស់យើងមិនមែនជាគំនាបដាក់ឲ្យយើងថាត្រូវតែចិញ្ចឹមគាត់ទេប៉ុន្តែយើងខ្លួនឯងនឹងក៏ត្រូវដឹងច្បាស់ខ្លួនឯងកុំចាំបាច់តែមានបានហើយបានទៅគៀកចិត្តគ្រួសារមិនបាច់តែមានបានហើយបានមកចិញ្ចឹមគាត់ទេហើយក្នុងការចិញ្ចឹមនេះមាន2យ៉ាងទី1ចិញ្ចឹមដោយគ្រឿងឧបភោគបរិភោគទំនុកបំរុងដោយបច្ច័យ4ទី2ក្នុងការចិញ្ចឹមបែបបាច់ថែរក្សាគាត់ដោយផ្លូវណាញាតិញោមចិញ្ចឹមបែបបាច់ថែរក្សាគាត់ដោយផ្លូវចិត្តអញ្ចឹងក្នុងការចិញ្ចឹមទំនុកបំរុងដោយបច្ច័យ4វាមានកិច្ចនៅក្នុងទីនោះលោកលើកឡើងអំពីក្នុងការដែលចិញ្ចឹមបាច់ថែរក្សានឹងដោយ4ហ្នឹងគឺយើងទំនុកបំរុងដោយប្រយោលបំរុងដោយមួយពេលបំរុងបំរុងដោយតាមកាលណាញាតិញោមណាហើយបើទំនុកបំរុងដោយនិច្ចកិច្ចហ្នឹងគឺជាកាត់រាល់ថ្ងៃឪពុកម្ដាយរបស់យើងនៅរស់ចិញ្ចឹមបីបាច់ដោយបច្ច័យ4អញ្ចឹងទៅព្រឹកល្ងាចថ្ងៃយប់អីឆ្នាំដង្កូវមហូបអាហារដោយ
hai đó là mình thà mình nuôi cha nâng cha cả bò để phô bây giờ đôi khmên ấy của ban xây của ban phê là xìl một chu bốc ấy dạng na ấy của cha cả hô ban tê học nia nghe dùng đó học nia chẳng có mở hà na đa vừa mình miên tô hà na đa vừa mình miên rốt chẳng nhưng trâu tại bay bách con pia bóc con để bàn rõ nè nâng cứ lịch chạy cái ấy hay đa phêក្នុងមួយទៀតនឹងតាមកាលអាហារកាលហ្នឹងគឺដូចជាពេលវេលានឹងអញ្ចឹងញាតិញោមដូចជាពេលវេលានឹងអញ្ចឹងក្នុងការថ្ងៃអូថ្ងៃហ្នឹងវេនរបស់ម៉ែហើយដាក់វេននៅវត្តនីឬក៏ដាក់វេននៅវត្តផ្សេងច្រើនណាហើយញាតិញោមធ្វើហ្នឹងមិនមែនតែមួយវត្តហ្នឹងទេមិនអញ្ចឹងទេញោមណាច្រើនវត្តណាម្ចាស់ថ្លៃហើយបេះពីមាត់បរត់ពីកប៉ុន្តែក្នុងការធ្វើបុណ្យអាត្មាឃើញញាតិញោមដើរធ្វើបុណ្យទេមិនដែលឃើញក្រផងមែនញោមក្រហ៎តែអត់ដែលឃើញក្រភាសាធ្វើបន់ទេញាតិញោមណោះញោមមើលញោមណាក្រភាសាធ្វើបន់អត់មានទេនៅវត្តនីយើងហ្នឹងយកមកក្រដែរក្រចាញ់បោកតុងទីនអីហ៎អញ្ចឹងញោមឃើញល្អឯតាមបណ្ដាញសង្គមខ្ញុំខំប្រឹងប្រែងហើយរកពីមាត់បង្រត់ពីកអីគ្រប់បែបយ៉ាងទាំងអស់លាក់ប្តីផងលាក់ប្រពន្ធផងលាក់កូនផងឲ្យកូននឹងចាយវាស្រួលបួលមិនបានធ្វើបន់ឲ្យស្រួលទេអត់ដែរមកសុំក្បាលមីក្រូមួយទៀតមកអស់ថ្មខ្ចីសិនមកហ្នឹងហើយអ្នកឲ្យអាចារ្យដូរថ្មបងណាមិនដែលតែក្រអីដោយសារធ្វើបន់ទេក្រទៅស្រាប់តែដល់ពេលចាច់បោកគេម្ចាស់ញាតិញោមមកហើយលេង20000 30000ដុល្លារញាតិញោមមើលនេះបើសិនតែទុកឲ្យញាតិញោមទេម្នាក់តែ10000ម្នាក់10000ធ្វើបន់សុខខ្មែរនោះវិលជុំហើយលោកប្អូនអាចារ្យឥឡូវប្រកែកដឹកនាំញាតិញោមទៅកន្លែងនេះបន្តិចកន្លែងនោះដើរអញ្ចឹងទៅអូថាឲ្យសុបាយចិត្តផងឲ្យឃើញខេតយើងផងខេតគេផងឲ្យដើរអញ្ចឹងមើលញាតិញោមបងបបួលគ្នាទៅម្នាក់មិនអស់ច្រើនអីណាបងចាថា20000នេះយើងដើរមួយកន្លះឆ្នាំ3 4 5ខែដើរម្ដងអីចឹងហ្នឹងហើយដើរជុំគ្នាអញ្ចឹងកុំដើរលក្ខណៈគ្រួសារអីដាក់ឲ្យមួយឡានអញ្ចឹងទៅណាតែញាតិញោមខ្លះក៏តាមគ្រួសារទេស្ងាត់ទៅអញ្ចឹងទៅព្រោះអត់អីទេឲ្យតែបានដើរញាតិអស់ថ្មស៊ីថ្មហ្នឹងហើយអញ្ចឹងយើងដើរអញ្ចឹងញាតិញោមនឹងគឺវាមិនក្រអីដោយសារធ្វើបន់ទេប៉ុន្តែវាហេតុណាមួយនោះបើអន្តរាយលឿនណាញាតិញោមដោយអបាយមុខលបែងពាលីអីហ្នឹងក៏វាអាចនាំពំយើងទាញយើងទៅធ្លាក់នៅក្នុងហេតុទាំងអស់ហ្នឹងព្រោះយើងធ្វើបន់វាអត់មានទៅតាមគេទេវាទៅមានទឹកក្នុងការយល់មានបញ្ញាក្នុងការធ្វើរបស់យើងហ្នឹងជ្រះថ្លាម្នាក់បន្តិចមកដូចយឺតញោមហ្នឹងឯងម្នាក់តែ2 30000ម្នាក់តែ2 30000ទៅរួចបានកាន់វេនដាក់បិណ្ឌមួយប្រព័ន្ធណានៃបាទមើលយឺតញោមការប្រហែលការខែមុនហ្នឹងយឺតញោមដឹកនាំមកព្រៃនុកផងតនីយើងផងសារាយផងស្វាយផងមកលុយ2លានដើម្បីតម្កល់ទុកក្នុងវត្តរបស់យើងបាននិច្ចភ័តផងបានធ្វើកសាងរបស់ផ្សេងផងមើលគឺហេតុទាំងអស់នឹងឯងញាតិញោមបាននាំឲ្យកើតនៅសមិទ្ធផលរួមរបស់យើងហ្នឹងគឺដែលយើងអ្នកធ្វើទៀនហ្នឹងភ្លេចបាត់ហើយគឺថាបានមកជួបបំពេញអីប៉ុណ្ណឹងមានរូបថតមានអីបានបំពេញប៉ុន្តែអាការដែលអ្នកទទួលនៃទៀនរបស់ញាតិញោមនៅចងចាំសេចក្តីល្អរបស់យើងដោយចងចាំហ្នឹងគឺប៉ុណ្ណាំងមើលជារឿយមកគឺបុណ្យរបស់យើងហ្នឹងវាជួយទំនុកបំរុងឧបត្ថម្ភស្វ័យបត្តិបុណ្យហ្នឹងមិនជួយដល់យើងប៉ុន្តែជួយដល់សាច់ញាតិយើងកូនចៅរបស់យើងបានថាអាត្មាប្រាប់ញាតិញោមចង់ផៅអីខុសត្រូវអីយ៉ាងណាអនុគ្រោះទៅកន្លែងណាអនុគ្រោះបានអីអ្នកសុំអ្នកអីហ្នឹងជួយសម្រួលទៅប៉ុន្តែពេលខ្លះគាត់ទាស់ចិត្តរបស់គាត់ដែរគាត់ហត់លើយគាត់ហ្នឹងក៏ណាបានទៅស្រួលទេព្រោះមកមិនល្អដែរអញ្ចឹងទៅប៉ុន្តែសម្រួលយើងសម្រួលហើយបើនិយាយពីល្អវត្តនីហ្នឹងគឺនៅក្នុងឃុំរបស់យើងនេះវាល្អញាតិញោមអ្នកមានក៏ដោយអ្នកក្រក៏ដោយជាពិសេសគឺអ្នកលក់ដូរអីគ្រប់បែបយ៉ាងទាំងអស់ហ្នឹងណាមកចូលសម្រាចូលអីវាមិនដែលខាតទេញាតិញោម
ណាគ្រប់បែបយ៉ាងទាំងអស់មកហ្នឹងមិនដែលថាទេអត់អោយសម្រាប់អត់អោយទេមកសម្រាប់ទៅលក់ដូរយ៉ាងណាក៏ចេះថែរក្សាសម្បត្តិអានោះវាតិចទៀនមួយដល់ល្អញាតិញោមឲ្យសេចក្តីសុខដល់អ្នកដទៃទៅឈ្មោះថាការធ្វើទានណាហ្នឹងគឺឪពុកម្ដាយយើងក៏ដូចគ្នាដែរយើងក្នុងការទំនុកបំរុងបច្ច័យ4របស់គាត់ហ្នឹងថែរក្សារឿយទៅអត់ទាន់មានឱកាសញាតិញោមបើញាតិញោមខ្លះក៏អត់មានឱកាសហើយញាតិញោមណាមានរបស់មានរបរមានអីគ្រប់បែបយ៉ាងទាំងអស់ប៉ុន្តែវាអត់មានឱកាសក្នុងការធ្វើទាននឹងទេបានត្រឹមសេចក្តីសោកសៅបានត្រឹមតែសេចក្តីសញ្ជឹងថាប្រសិនបើលោកអ្នកដែលមានគុណរបស់យើងនៅរស់នឹងមិនដឹងថាគាត់សប្បាយចិត្តយ៉ាងណាទេក្នុងការធ្វើអំពើល្អសេចក្តីល្អនឹងអញ្ចឹងបានថានៅត្រឹមតែអវាទពាក្យល្អរបស់លោកអ្នកដែលមានគុណប៉ុន្តែកូនចៅទាំងឡាយទាំងពួងហ្នឹងក៏មិនបោះបង់ចោលដែរទង្វើល្អសេចក្តីល្អរបស់គាត់ហ្នឹងណាគាត់ធ្លាប់ចិញ្ចឹមបីបាច់ថែរក្សារបស់យើងនឹងឲ្យបានល្អហ្នឹងក៏យើងនៅតែទំនុកបំរុងគាត់ក្នុងការបំពេញកាតព្វកិច្ចទួនាទីរបស់ឪពុករបស់ម្ដាយឲ្យយើងតែបានបន្សល់ទុកនៅក្នុងខ្លួនរបស់យើងនឹងយើងនៅចងចាំយើងនៅមានរូបថតយើងមាននៅស្នាមញញឹមយើងមាននៅសេចក្តីសុខផ្លូវចិត្តរបស់យើងតាំងនៅជាឧបេក្ខាជាកណ្ដាលចិត្តយើងជាកណ្ដាលនឹងទៅក៏មិនអន្តរាយទេណាមិនអន្តរាយទេណាសេចក្តីសុខរបស់យើងនឹងគឺពេលយើងបានធ្វើអំពើល្អហើយឧទ្ទិសនៃបុណ្យកុសលនឹងក្នុងហេតុណាមួយហើយជូនចំពោះគាត់ទៅធ្វើម៉េចនិស័យនៅក្នុងការបំពេញនិស័យក្នុងការតាំងគោរបស់គាត់នឹងមានដែនកំណត់នៅក្នុងលោកនេះវាមិនមែនបានមកតាំងនៅយូរអស់កាលដល់វែងអីញាតិញោមហើយក្នុងការជួបហើយនៅក្នុងការបែកគ្នាគឺជាធម្មជាតិរបស់សង្ខារធម៌នៅក្នុងលោកនឹងឯងអញ្ចឹងបាននៅក្នុងត្រង់សេចក្តីនេះញាតិញោមរួចជននរជនណាដែលមានទ្រព្យធនធានហើយនឹងយើងដែលមានទ្រព្យធនធានហើយត្រូវតែរក្សានឹងហើយឪពុកម្ដាយយើងបើយើងមិនស្រឡាញ់យើងមិនរក្សាគាត់នឹងតើឲ្យគាត់ទៅញាតិញោមណាឲ្យតែគាត់ទៅពឹងពាក់បំពាក់អាស្រ័យជាមួយនរណាមិនមែនដើម្បីតែខ្លួនយើងឲ្យគាត់លំបាកគាត់វេទនាគាត់យ៉ាងណានោះបោះបង់ចោលគាត់នេះវប្បធម៌ខ្មែររបស់យើងវាល្អកន្លែងហ្នឹងណាញាតិញោមវប្បធម៌ខ្មែររបស់យើងវាល្អកន្លែងហ្នឹងល្អត្រង់ថាសំបីតកូននឹងលំបាកចិញ្ចឹមកូននឹង4 5នាក់ក៏ដោយប៉ុន្តែនៅតែមានភារកិច្ចមួយនាំបងប្អូនចិញ្ចឹមឪពុកចិញ្ចឹមម្ដាយមិនបោះបង់គាត់ចោលមិនដាក់គាត់ចោលញាតិញោមប៉ុន្តែប្រទេសជឿនលឿនមួយចំនួនអត់ទេញាតិញោមណាព្រោះនេះជឿនលឿនមួយចំនួនហ្នឹងគឺបើថាមានគ្រួសារមានអីបែកពីឪពុកបែកតាំងពីម្ដាយតាំងពីអាយុ18ឆ្នាំនោះគេរស់នៅរៀងខ្លួនណាគេរឹងមាំរៀងខ្លួនណាឪពុកម្ដាយទៅចាស់ទៅក៏មានការងាររបស់គាត់អីទៅក៏ដល់ពេលវេលាឈឺទៅក៏ចូលមណ្ឌលទៅអស់ពីមណ្ឌលក៏ស្លាប់ទៅអស់ប៉ុណ្ណឹងព្រោះអត់មានអាមនោសញ្ចេតនាអីជាមួយកូនជាមួយអីដូចយើងទេបើយើងវាពិសេសវិសាលណាទុកលំបាកក្រំគ្រាវិវេទនាគ្រួសារយ៉ាងណាក៏នៅតែបីបាច់ថ្នាក់ថ្នមឪពុកថ្នាក់ថ្នមម្ដាយរហូតដល់គាត់ដាច់ខ្យល់នៅលើដៃយើងក៏មានដែរណាពិសេសនៅកន្លែងហ្នឹងញាតិញោមពិសេសនៅកន្លែងហ្នឹងដើម្បីញាតិញោមបាក់អីយ៉ាងណាក៏ដោយហើយសួរថាហេតុនឹងយ៉ាងម៉េចតែដោយសេចក្តីស្រឡាញ់តាមពីតមកពីដូនតាយើងរបស់យើងមកហើយនឹងឪពុកម្ដាយនឹងកូននឹងនៅតែវិចចប់វិចស្ពីពុកវិចស្ពីម្ដាយនឹងតរហូតបានមាននៅក្នុងសុវណ្ណសាមនៃរឿងជាដកនឹងនៅក្នុងភាពនៃកតញ្ញូតាធម៌នឹងដោយសេចក្តីដឹងគុណរបស់លោកអ្នកដែលមានគុណនឹងគឺសុវណ្ណសាមនឹងឯងប្រចាំថែរក្សាបាច់គំពីឪពុកបាច់គំពីម្ដាយរហូតដល់គាត់អស់ជីវិតនឹងហើយក៏បានជាគំនិតដឹកជាប់នៅក្នុងក្រុមគ្រួសារញាតិញោមរាល់ថ្ងៃហ្នឹងក៏នៅឪពុកនៅម្ដាយទុកដាក់ពំលាក់អាស្រ័យនឹងនៅផ្ទះជុំគ្នាទៅហើយក៏មកវត្តមកអីអញ្ចឹងទៅបានជាប្រយោជន៍ហ្នឹងញាតិញោមហើយញាតិញោមប៉ុណ្ណឹងគឺថាល្អក្រៃលែងណាស់សម្រាប់ចិញ្ចឹមបីបាច់ថែរក្សាគាត់ដោយបច្ច័យ4នឹងអីអាហារផ្លូវចិត្តរបស់គាត់អត់មានអីទេមានធម៌នឹងឯង
đôi nhiệt nhôm đặng nòm dây ta đa thưa bon đa ấy nó vô mến thà phục mà đai bằng ca rồi bao dương mến phân tay quạt này ca miên mà lực làm bây giờ tặng trả ra tật hệ ca vô khơi đôi kia nó vô đây là phun bao nhiêu cái đôi kia đã nhiệt nhôm đây bà miên tức chặt bà miên tặng trả ra bà miên tức hệ đôi kia man rồi nơi chúng mùi kia bán mình chẳng có nhôm mà nhôm chẳng ấy nhung chia được mình tha tam tham tất khơi nhé bọn này dương bị cha là nam mới nhiệt dụng bằng miền tất thệ đôi kia vô sọp đôi kia thế con sánh smart trong ấy phần na cái đó con pi con bay con buôn con pram cái đó của thấu bài kia bài chứ bọn là tham bật tất thệ vô đôi kia nhiệt dụng tục thực viên tự nhiên giang na cái đó ọt liền ấy giang na cái đó còn bài kia đấy nhiệt dụng mưa ở phục đại dương mới nhiệt dụng mưa của nâng đây xài sao miền là tại chả đã tật thệ đôi kia bị môn mau nâng là lâu nâng phải chả bọn nâng cứ ruộng đâu bàn đôi thôi mà đa đôi nhiệt nhôm trong tao mình là tam kê út xa kê miên ban hai ban cái ruộng đâu ngày nãy nhiệt nhôm là mình cru xa dương ruộng đâu bao dương tao cru xa bao dương tao miên bà na hộp bà nâng tao mình tao chấm nạp ở rong pin đa thế mình tìm tia chấm nạp ở rong pin đợt đây nè nhiệt vô mờ mình từ xong thì cái đây sộp pin đợt đây nè cái miền ban bao kê tới cái từng nớp lan từng nớp ấy viên yun praka chai vi hư ha ná có dương mình từ tiêm tia thì cái đây sộp nó bao nè đợt tê vô mà đạp luôn miền ban pan ná có dương ruột lâu và pan năng sọc bao dương và pan năng cru sa bao dương nắng với miền sập hẹ một cô bao bạt miền sập hẹ một cô lọ bạt miền tây bên tây đây tới chẳng hạn mùi sạ máu chẳng hạn mùi sạ máu con trao ấy nắng một bồn máu vô con máu tới máu tây đây máu tây óc nia tới bằng school bằng ấy chẳng tới trâu tự môn trâu ấy khơi mục bia chẳng tới có sờ mai chật nó xịt đây sọc mùi cầm nặng sầm rạp lôi chật bao dương ấy vừa lùi cả rô hàng cao nó vì chỉ kịp tục lòng bạc cây lên nhé con đại xịt đây tục lôi chật nó vừa rất là crom kia từ tiệt và nhôm sầm ai chật hay miền bạc ca chai viên đồng hồ đọc sai chiều phía ban ấy có luôn nơi chỉ sọc hay nhật nhôm hay miền vào man tiết nhật nhôm mới ở lâu sam chiêng riêng luôn này mà nâu từ sam sập cho nam tiết tâu hay nhật nhôm mà men từ nâu rừng bom ấy chọp chê là ca này nè nó mà lựa thả xịt đây sốc sầm rạp tụm độ bồng rong ở phục mà đai bao nhiêu mình trap chay buôn nương thế vừa tổ từ đây sốc lau chặt bọc quạt tiền nè để nhận dồn nơi từ đây nó cứ lo đai ấy đặng nòm tao thưa bon thưa tiền chẳng tao tam khi chẳng tao vừa môn tập bốn vừa toàn chạy sầm tiền sal pram thế còn này trôi cái gì mà chật đó có chạy toàn chạy thưa bon thế toàn chạy đa thưa bon thưa ấy thế ta mà đa khai ta mà đa vót toàn chạy thế còn này tam khi mất chạy thưa bon chạy thưa tiền nó tất thế những tiền mà đong tách trong ban là tay tạ để tiền ở đường rào chúng pu ở ba sọ chúng pu ở ba giải ca từng lai từng puông ca pi sầm ai put ca lấy mở đôi lục dây visa kha ấy mở đôi niềng khot chut tờ ai nứng đôi niềng số chia tài nứng mới nhận vô mở mền từ miền kia ấy mán còn tay ca sửa xong bay xong pu cứ pon bao qua bị một màuต้องvừa miền kia vừa màu miền kia đôi niềng visa kha ấy mở còn đây từ đâu khang xoa mây ca từ đâu khang xoa mây nâng tia xa tia say phía mồi nè cô pram rồi tâu rất tâu tam niềng đôi thực chất này meta ca sừng xóm mò bị một màu nữa này định nhật nhôm chẳng không ca sừng xóm mò bạn thì sai bon của xóm bao nhiêu nhúc rút rô khnia nhật nhôm bồ rút rô khnia nó nhôm khác quạt miền ca chay chăm bàn tràn thò sâu tràn nhưng có chết là sâu to kia máu viên máu chim miệng côn đậu đầm mà nãy dịch dùng là ca sam mà kia ca sai cúp chỉ mui nâng con là da là mật ảnh nâng anh kìa hả ta ca sai cúp chỉ mui con là da là mật nâng cứ thô thằng on nâng ánh thua dương ri chùm ra nè đôi chụp lưng chùm lọc chăng độc to kia nó chạy lưng thằng o kia nè đôi tia dịch dùng đặt lưng mũi đặt thằng o ta phải dương lưng móc lưng thằng o kia nè ấy viên sạch đây sọc lau chật nè đôi bị môn mà cha rôm ấy mình ta che kho ấy vọt nó trong hiên trồi vào cho nên là đào pe nghĩa luôn là trồi vọt miền là bạn thì sái
riêng khó có trăm lươn lấu chạy prал bon ngũ vô riêng kề tiền đấy chắc á hiểm cho năm muốn cha rôm miên sầu nè tờ mục tờ còi dây mục dây còi phịch còi ở lâu ní miên ấy vực hạt dù tớ có lọ lúc cừu ấy nhiệt nhô mấy bằng hạt bằng riêng sao muốn tớ bông mến tư lọ nè còn là dù tớ bọt bị sọt mình chẳng trào đòn ấy trào cho năm ấy đợt đài chẳng tớ cầm nứt cái cát láng bị chết đầu hay và dương mà độc hạt đấy với tàu hay tàu hay dịch đây là o nâng và sân đây ban prang prai thưa thế dịch đây cọ nâng việc đổ ruột từng hỏi đôi không quạt và những bao mình sầm thế với sông mau nâng sai nâng việc một càn này chúng tôi là sầm chứ ẩm pơ là o đấy vì tôi là những độc hạt ở ngay bị là o cái đó tổng vơ là o ca là xa sâu cái đó dương tôi đều vượt hạt rọt ngày chứ mà nhận vô ta ôi bây cha lục lương lao này thà ôi nâu mình ôi mình nâu mình nè anh ôi phải chặt cầm nứt ôi nâu chất nhiệt mất ôi phải chặt sầm đầy nè và nâu mình nè anh vì cái cột thằng nào vì chạy được kết ninh tích kết nông tích vì chạy được tàu đọc bên đâu chỉ mua nhiệt mất ôi phải chặt sầm đầy mất cứ tha không ca rô nơi chỉ mua mất phép nhiệt và thô bom ôn con không mua ai tầng ó với dương dễ đây ấy thầu phải chặt phải dài nè nên trong tất kỳ nơi chúng tôi coi là gia là mất để chết đạt từ này đấy thường trẻ mình trâu tê thường trẻ mình là o thế nhưng kết tóc cha là nào đó chẳng mền chẳng là hốt máu ban chỉ tự thế vô từ luôn muối bàn chè sốt dạng canh bàn chè sốt rồi từ tiền ấy cướp hai cha tầm o nâng nhưng chẳng cứ sọc sẽ cái đầy màu không nào ca thường pơ là o sẽ cái đây là o chỉ trong bạch thay là xa ở bụng mà đai nhiệt mật bom ôn luôn nơi chỉ muối coi là gia là mật nâng cứ chỉ hai đó là o vì say vì sàn na sòng ráp bút tàu bò để sát nhật nhôm Israel đầm tiên và tiền đầm bên đạo bên cắt bằng tì buồn nữa ngay trong ca chỉ bon chỉ có sòi muối sòng ráp chỉ ở bạn để say chỉ poi nhạ để thế cái chỉ ba là mấy đài prop prom nấu khăn là sẵn đan ba là mấy prop prom để chất ở bao nhiêu nó cứ chỉ nặng tiền muối đào vì say vì sáng sầm ráp này tiền đợt tây tiết chỉ trán đấy dương trâu ca bấm pin chỉ riêng rồi ngày số mạng là một tuần đi nâng cứ số 13 là bạn vì say sự đây là o đây nhiệt nhôm chỉ bột tàu bò để xa cột đủ từng o bạn là sự đây sốc nực nông phơi chặt chỉ bật tim sầm ráp bấm phư khi nhôm nát công oi chỉ bật tim bấm phư luôn ai chia bật tít bấm phư kia đọc kia từ chỉ vượt bao nhiêu nó ruột ban đọc và sao nó nhớ xong ăn là mô tần đi giang samata đi ai bật kho tê sana cái sao là mô mình chọc tay của nó anh ấy vang sa thụng preng côn na ấy lỡ chọc hơi sọc đai bật ở vát preng cột nhang soi chật ở trên đất cất mê ta miền chật phây nâng săn đông ban lợt lên tô sạt ní đình hai ống nát này sắt thi dồi preng thom mi tình ru nhom dồn sắp ma tiền rót nặng trái
ពឹងរាល់ថ្ងៃយ៉ាងច្បងច្បាស់អើយរាំងស្មៃដល់ជីវិតគិតប្រកាសជាកូនចៅព្រះលុងអើវសានសូមអនុមោទនាអនុមោទនាបុណ្យអនុមោទនាមហាកុសល